지금 이 영상을 보고 계신다면 아마 오늘도 시큰거리는 손목을 몇 번이나 주무르셨겠죠. 파스는 임시방편이고 이를 줄여야 낫는다는 의사의 말에 순웃음 지으며 이 특이한 모양의 키보드를 찾아온 이유를 저는 알고 있어요. 특별함이 아니라 살기 위해 선택하는 처절한 몸부림이란걸요. 그래서 오늘 영상은 바로 당신을 위한 영상이에요. 인간의 손은 본래 나뭇가지를 쥐거나 도구를 잡기 위해 진화했습니다. 하지만 현대의 우리는 하루 8시간 이상 평평한 바닥을 향해 손바닥을 비틀고 어깨를 웅크린 채 19세기 타자계의 유산인 일자형 키보드를 두드립니다. 이것은 명백한 신체에 대한 폭력입니다. 오늘은 이 폭력의 고리를 끊을지도 모르는 앨리스 베어 키보드 키크론 Q10 맥스에 대한 이야기입니다. 누군가는 이것을 인체공학의 정점이라고 부릅니다. 억지로 꺾여있던 손목의 신경, 그 좁은 수군간의 자유를 주는 구원자라고 말이죠. 하지만 과연 그럴까요? 의학은 경고합니다. 구원인 줄 알았던 이 도구가 사실은 30mm라는 거대한 절벽 위로 당신의 손목을 젖히게 만드는 또 다른 고문 도구일지도 모른다고 말입니다. 손목의 꺾임을 해결하기 위해 손목의 젖힘이라는 새로운 고통을 감수해야 되는 모순, 그리고 당신의 손목이 V자형 배열 덕분에 꺾임의 고통에서 해방되는 그 순간 당신의 오른쪽 어깨는 마우스를 잡기 위해 더 멀리, 더 밖으로 벌어짐의 고통을 겪어야 합니다. 오늘은 단순한 키보드 리뷰가 아닙니다. 진화를 거스른 대가에 대한 이야기자 여러분의 관절을 조금이나마 지킬 수 있는 이야기입니다.